วกเฮาเกิดมาก็เกิดเพราะว่าความบ่รู้เนาะ บ่มีผู้ใดฮู้ว่าเจ้าของเกิดวันที่เท่าใด วันหยัง วันที่ 1 2 3 4 หรือว่าวันจันทร์ อังคาร พุธ พฤหัส บ่มีไผรู้ เดือนนั้น ปีนี้ บ่มีไผรู้เด้ นั่นแหละ เกิดมาเพราะว่าความบ่รู้นั่นเอง แล้วก็บ่ได้รู้อีกเด้ว่าเจ้าของ คิดว่าผู้อื่นได้เฮ็ดให้เกิดเนาะ คิดว่าพ่อกับแม่เฮ็ดให้เกิดมั่ง คิดว่าเทวดาอินทร์พรหมเฮ็ดให้เกิดมั่ง แล้วก็บ่รู้แม้กระทั่ง โยนความผิดไป แล้วแต่เวรแต่กรรม บ่ฮู้จักฮอดคำว่ากรรมคือหยัง แม่นหยังบุคือเวร แม่นหยังบุคือกรรม บ่รู้หยังเลย เนี่ย สัตว์เป็นจั่งซั้นล่ะ เอาพวกเฮานี่แหละสัตว์ก็เลย บ่แม่นงัวแม่นควายเด้ เท่ากัน จักว่าล่ะ เกิดมาจากความบ่รู้เสมอกันเบิด ผู้ใดว่ารู้วันเกิด ผู้ใดรู้ว่าเกิดวันหยัง วันนั้นวันนี้ จันทร์อังคารพุธพฤหัส เดือนนั้นปีนี้ บ่มีไผรู้เด้ บางคนก็เถียงในใจเด้ รู้โพด ว่าเด้ แต่เฮาถามคืนว่าไผบอก ก็ว่าพ่อกับแม่บอกแหละ แต่ว่าเขาจั่งว่ารู้บ่ มันต้องรู้ด้วยตัวเองเด้ มันจั่งแม่นรู้ อันนี้บ่แม่นนั่น พ่อแม่บอก พยาบาลบอก บางคนก็ออกมากับแม่ตาย แม่ตายก็มี บ่เห็นหน้าแม่เลยก็มี บ่จักเลยก็มี นั่นแหละ พ่อบอกมั่ง พยาบาลหมอตำแยบอกมั่ง ญาติๆ บอกมั่ง นั่นแหละ เป็นจั่งซั้น พวกเฮาบ่เข้าใจความจริงของธรรมชาติที่มันเป็น ทุกคนน่ะเพลิดเพลิน เพลิดเพลินในการคิด คิดหา หาได้ หาดี หามี หาเป็น นันทิราคะสหคตา ตัตระตัตราภินันทินี เสยยะถีทัง มีความจริงของหมู่สัตว์ทั้งหลาย มีความเพลิดเพลิน มัวเมา คิดนึก นึกตรึกตรองอยู่ในอารมณ์ ในความอยากได้ดังใจ พอใจ พอใจในการ พอใจเกิดมาแล้วก็พอใจในหมู่ในพวก คิดถึงหมู่ถึงพวก คิดถึงสัตว์เลี้ยง คิดถึงไฮ่นา คิดถึงพ่อแม่ หลายอย่าง นี่เรียกว่าเพลินเบิด มีความเพลิดเพลินมัวเมา คิดนึกถึงแต่ผู้อื่น นี่แหละคำว่านันทิก็เลย ก่อเกิดอารมณ์ ความรู้สึกในความพอใจกับบ่พอใจ มันสิตีคู่กันอยู่แล้วอันนี้ เนี่ย เฮาเว้าธรรมะ เฮาสิเว้าแต่ความจริง ความจริงของทุกชีวิตสรรพสัตว์เป็นแบบนี้ ตั้งแต่เล็กแต่น้อยมาพุ้นล่ะ เอาแต่เท่าที่จำความได้ เฮาบ่ฮู้จักเพลิดเพลินมัวเมาแบบใด มีอารมณ์แบบใด มีความรู้สึกว่าตัวเองดีเลิศเหนือหมู่ ในขนาดในพี่น้องกัน ก็ยังอยากให้พ่อให้แม่ ให้ปู่ย่าตายายลุงป้าอาเจ้าของ ย่องเจ้าของ แล้วก็ไปแกล้งผู้อื่นมั่ง อันนี้ละเอิ้นว่าความเพลิด ความเพลิน ความมัวเมา ความหลงในอารมณ์ อารมณ์ความรู้สึกว่าตัวเองเลิศ ว่าตัวเองดี ว่าตัวเองกว่าหมู่ ทุกอย่าง เนี่ย สัตว์เกิดมากับอารมณ์นี่แหละ ทั้งหลาย ความยินดี ความพอใจเด้อ นันทิคือความยินดี คือความพอใจ ราคะคือรูป รส กลิ่น เสียง รูป นันทิ ความยินดี ความพอใจ ในความคิดนึกตรึกตรองถึงบุคคล บุคคลอันเป็นที่รัก เมื่อมีบุคคลเป็นที่รักก็ต้องมีบุคคลอันเป็นที่เกลียดนะ บุคคลเป็นที่รักที่เกลียด นี่แหละ นันทิราคะมันเป็นแบบนี้เด้อ พอใจในรูป ในรส ในกลิ่น ในเสียง ในสัมผัส และอารมณ์ความรู้สึกที่ใคร่ครวญเสน่หา แล้วก็เฝ้าแสวงหา นี่แหละคำว่านันทิราคะ สหคตา หมายถึงเกิดพร้อม เกิดพร้อมความคิดเลย เฮาบ่รู้ขนาดนั้น แต่ว่าความคิดกับอารมณ์เกิดพร้อมกันนี่ นี่คือความบ่รู้ขนาดนั้น เทียบให้เบิ่งง่ายๆ คือจั่งเฮาเห็นคนย่างมานี่ แม้นบ่เคยรู้จักกันก็ซ่าง เห็นเขาย่างมา ปั๊บ ซังเลย โอ้ย กวนตีน กูซัง กูบ่มัก เนี่ย นั่นแหละคือนันทิราคะสหคตา หมายถึงเกิดพร้อมกันเลย ความคิดและอารมณ์เกิดพร้อม นั่นแหละ ตัตระตัตราภินันทินี เสยยะถีทัง ความคิดและอารมณ์เกิดพร้อม แยกให้สัตว์ทั้งหลายไปเกิดตามภพต่างๆ นี่นะ กามาสวา นั่น ภ วาสวา นั่น เพราะอวิชชาสวา หมายถึงว่า เพราะความบ่รู้ในอารมณ์ความรู้สึกของตัวเอง ตัวเองนั่นแหละสร้างเหตุและปัจจัยให้ตัวเองเกิด นี่แหละ กามาสวา ภวาสวา อวิชชาสวา ภาสิตาโกปนะ นี่ ตัวเองเด้ เป็นผู้สร้างเองเด้อ เข้าใจบ่ล่ะ คำว่า เห็นปั๊บ มักปั๊บเลยก็มี เห็นปั๊บ ซังปั๊บเลยก็มี บ่ว่าคน สัตว์ สิ่งของ ต้นไม้ รถ เครื่องประดับประดา เสื้อผ้าอาภรณ์ต่างๆ แม่นเบิด เนี่ย รู้ นะ รสชาติอาหารก็คือกัน รูปรส กลิ่นคือกัน เสียง ถ้ามีความพอใจในรส อันตัวบ่พอใจก็มีคือกัน รส กลิ่น ถ้ามีความพอใจในกลิ่น บางคนก็มักกลิ่นดอกมะลิ บางคนก็มักกลิ่นอย่างอื่นจั่งซี้ เนี่ย นี่แหละ จั่งว่ามันคู่กันเลยเด้ นั่นแหละ บางคนก็มักอิหยัง ดอกมะลิมั่ง ดอกบานเย็นมั่ง ดอกหยังก็ว่าไป ดอกไม้คือกัน มักสีนั่น มักสีนี่นะ นี่ละเอิ้นว่า ความเพลิด ความเพลิน ความมัว ความเมา ความเข้าไปยึดมั่นถือมั่น ก็แม่นเบิด ยึดมั่นถือมั่นเด้ อารมณ์ความรู้สึกในความยินดี ในความพอใจ นี่ละเอิ้นยึดมั่นถือมั่นก็แม่น เอิ้นว่านันทิราคะ เห็นบ่ ราคะนี่ แปลว่าความยินดี ความพอใจในรูป เด้อ รส กลิ่น เสียง สัมผัส อารมณ์ความรู้สึกที่พอใจ ยังเกี่ยวข้องอยู่ในอารมณ์ทั้งสองอย่าง เรียกว่าอาสวะ หรือว่านันทิราคะสหคตา สหะนี่แปลว่าเกิดพร้อม เกิดพร้อมตัวเองเลย ตามาจากคำว่าอัตตา สหชาติมาบวกกันกับอัตตา เป็นนันทิราคะสหคตานี่ เกิดพร้อมกันนำไปสู่ตัตระตัตตาภินันทินีนี่ นำเข้าไปสู่เนี่ย เสยยะถีทัง แยกได้บัดนี้ กามาสวา ภวาสวา อวิชชาสวาเด้ เข้าไปสู่ในกามภพมั่ง รูปภพมั่ง เพราะความไม่รู้ในอารมณ์ความรู้สึกของตัวเองที่ยังข้องเกี่ยวอยู่ นี่ อาสวานี่เห็นบ่ อาสวะเห็นไหม เกี่ยวข้องอยู่ในอารมณ์ความรู้สึกทั้งสอง คือพอใจกับไม่พอใจ นี่แหละ เป็นภาษาบาลีนะ หลายๆ คนยังแปลบ่ทันได้ เลยสิ เฮาแปลจากความรู้สึก เฮาแปลจากความมันเป็น นั่นแหละ ความมันเป็นจั่งซั้น ทุกๆ คนเป็นแบบนั้นเด้ บัดนี้ถามคืนว่า เห็นปั๊บ พอใจปั๊บเลย ถูกชะตากันเลยจั่งซี้แหม มีบ่ มี บ่ว่าคน บ่ว่าผู้หญิง บ่ว่าผู้ชายคือกัน ผู้ชายกับผู้ชายถูกชะตากันเลยก็มีบ่ มี ถูกชะตาผู้หญิงเลยบ่ มี ผู้หญิงถูกชะตากับผู้หญิง กับผู้หญิงคือกันมีบ่ มี บ่ว่าเด็กน้อย บ่ว่าผู้ใหญ่ บ่ว่าแรกเกิด บ่ว่าปานกลาง หรือแม้กระทั่งเฒ่า มีเบิด นี่แหละคำว่าราคะ ความยินดีพอใจในรูป บุคคล สัตว์ สิ่งของ สัตว์ก็คือกัน แต่เฮาเลี้ยงหมา เห็นหมาน้อยๆ หมาก็ออก อุ้ย น่ารักแท้ วะ นั่นแหล้ว แม่นบ่ซั่น ถ้าเจ้าของบ่มักตัวนั้น อุ้ย น่าเกลียดตัวนี้ หน้ายูมั่งดังนั่น นี่ละเอิ้นว่าเพลิดเพลินนั่นน่ะ มันสิหาแนวเจ้าของบ่มักเข้ามาใส่ว่า ซังดังมันเป็นจั่งนั้น ซังมันด่าง ซังมันสีนั่นสีนี่ ถ้าแนวเจ้าของมักเด้ มันสิไปยกเหตุผลมาใส่อารมณ์เจ้าของเด้ สีก็งาม อันนั้นก็งาม เอ้ย พอดีเลย อันนั้นนี่ มันสิมีเบิดเลย บ่ว่าบุคคล สัตว์ งัวควายคือกันนั่นแหละ พวกเฮานี่บ่รู้หยังเลยเด้ หลงอยู่ในอารมณ์ความรู้สึกอันนี้ ปรุงแต่งหาเหตุหาผล เหตุผลนั่นแหละคือเอิ้นว่าปัจจัย อันมาสนับสนุนอารมณ์ความรู้สึกเจ้าของ แล้วเอาความเห็นเจ้าของออกแสดงจากสิ่งที่ได้ยินได้ฟังได้รู้ได้เห็น นั่นแหละ ตามอารมณ์ความรู้สึกพอใจเอง กามา นี่แหละ ทิฏฐุปาทาน เอาความเห็นเจ้าของขึ้นมาอ้าง มาเป็นใหญ่ ศีลพัตตุปาทาน จากสิ่งที่ได้ยินได้ฟังได้รู้ได้เห็นได้เปรียบได้เทียบ กามุปาทาน ความพอใจในตัวเอง ที่ตัวเองพอใจ อัตตวาทุปาทาน แสดงความรู้สึกแห่งตนออกมาในขณะนั้น แท้ที่จริงเราคืออารมณ์ความรู้สึกตัวเดียวนี่ อุปาทานสี่นี่คืออารมณ์ความรู้สึกตัวเดียวเด้อ ไผก็ดี เนี่ย คิดน้อมเข้ามาหาเจ้าของเด้อ ทุกคนเป็นแนวนี้เบิด สัตว์ทั้งหลายเป็นแนวนี้ งัวควายก็เป็น ค คนก็เป็น หมาก็เป็น เทวดาก็เป็น พรหมก็เป็น เป็นแบบเดียวกันเบิด ตัณหาอุปาทานเดียวกัน จักบ่ล่ะ นั่นแหละ ว่าซั่นสิว่ากามาสวาบ่ เนี่ย แยกไปใส่กามแบบใด ภวาสวานี่เป็นไปในภพต่างๆ นะ แยกออกตามความรู้สึก เป็นจั่งซั่น ทุกคน จากคำว่าความเพลิด ความเพลิน ความมัว ความเมา ความไม่รู้อารมณ์ความรู้สึกตัวเองที่ยังข้องเกี่ยวอยู่บ่ เฮาเบิ่งเด้อ บางคนก็เลี้ยงงัวเลี้ยงควายไป นึกคิดปรุงแต่งไป อยากให้ตัวนั้นอ้วน อยากให้ตัวนี้พี ตัวนั้นน่าสิจั่งซั่น ตัวนี้น่าสิ อันนี้แหละเอิ้นว่าอารมณ์ความรู้สึกที่พอใจ อยากให้มันเป็นเด้อนะ พอใจอยากให้มันเป็น ตัวนี้มันจ่อย ก็คิดนึกไปเด้ ถ้าเฮาตายตอนนั้นเด้ สิไปไสล่ะ นั่นไหม นั่นแหละ ก็สิไปสู่ภพใดล่ะ อารมณ์เป็นตัวแบ่งภพเด้บาดนี้เด้อ ตอนนี้คือบ่พอใจว่ามันจ่อย แต่อยากให้มันอ้วนจั่งซั่นจั่งซี้ ไล่ไปนะ ในชีวิตของคนมันมีค่าอยู่กับความปรุงแต่งเท่านั้นแหละ แต่ว่าเฮาไม่รู้ อันนี้เอิ้นว่าไม่รู้ นี่แหละอวิชชาสวา อวิชชาสวา เพราะความไม่รู้อารมณ์ความรู้สึกแห่งตน ว่าในขณะที่ตนเองกำลังนึกอยู่ มีความรู้สึกอยู่ในความพอใจกับไม่พอใจ มันจะแบ่งออกไป ตายในขณะนั้นปุ๊บ เป็นไปตามอารมณ์จิตสุดท้ายเด้อ หลายอย่างที่พยายามเว้า ชีวิตจริง ประสบการณ์จริงของแต่ละคน แต่ละคนที่ประสบพบมา แต่ว่าไม่รู้ตัวเอง นั่นแหละอวิชชาสวา คือไม่รู้ตัวเองนั่นแหละ บางคนมีไฮ่มีนา แพงไฮ่แพงนา บ่อยากให้ผู้ใดไปเลี้ยงงัวเลี้ยงควายใกล้ แม่นเขาไปเลี้ยงจั่งซี้ก็ด่าจ่มไป ฮู้อยู่บ่ว่าตอน สมมุติว่าตายตอนจ่มให้เขา หรือมีอารมณ์ค้างไป บ่จ่มต่อหน้าต่อตา ก็กลับไปจ่มอยู่บ้านอีก ไปบ่นอยู่บ้าน ไปจ่มอยู่บ้าน นอนบ่นไปพอดีหลับไหลตายซ้ำ มันสิไปไสนั่น เปรตบ้าง นรกเด้น่ะ รู้จักบ่ล่ะ เปรตก็แม่น นรกก็มี อยู่ในหั่นแหละ แล้วแต่สิแบ่งไปนั่นแหละ ภวาสวา สิเป็น ภวะก็คือภพนั่นแหละ เฮาต้องภพก็นิรยคติภพ ตกนรก จั่งซี้นะ เป็นจั่งซั้น มันแม่นธรรมดาเด้คนเฮา ถ้าบ่ฟังธรรมที่พระพุทธเจ้าเห็นความเป็นจริงมาแสดงให้เฮาฟังเนี่ย เฮาสิบ่มีข้อเปรียบข้อเทียบเด้ บอกบางคนเลี้ยงงัวเลี้ยงควายนำกัน ตีฆ่ากัน ยิงกันก็มี ยิงงัวยิงควายก็มี ยิงงัวยิงควาย ยิงคนก็มี หรือหมาจั่งซี้ ยิงหมาก็มี ยิงคนเจ้าของหมาก็มี นี่คือความบ่รู้คัก คือมันธรรมดาเด้ แล้วจั่งว่าชีวิตแต่ละคน มันมีค่าแค่หมาบ่ บางคนเลี้ยงหมา หมาไปกัดคน เข้าข้างหมา เข้าใจบ่ล่ะ เข้าข้างหมา ยกเหตุผลต่างๆ นานาสารพัดเพื่อสิให้หมาพ้นผิด มันบ่รับผิดชอบขนาดนั้น เกิดมาเป็นมนุษย์สัตว์โลกร่วมกันแท้ๆ บ่รู้จักการพึ่งพาอาศัยกัน มีแต่สิเอาเปรียบกัน ข่มเหงรังแก อยากเอาชนะกัน ยกคุณหมายิ่งกว่าคนอีก มันบ่ธรรมดาเด้ แต่สิเปรียบเทียบโดยบารมีแล้วนะ หมามันบ่ได้เสี้ยวคนเด้ เป็นจั่งซั้นเด้ คือจั่งเพิ่นเปรียบเทียบในการให้ทานสัตว์เดรัจฉานมีอานิสงส์ 100 แต่ให้กับคนมันมีอานิสงส์ 1,000 เด้ นั่นน่ะ 10 เท่าแล้วเด้นั่นน่ะ คนบ่มีศีลเด้นะ คนเลวๆ คักๆ นี่แหละ ก็ยังมีอานิสงส์กว่านั้นอีก สิไปว่าหยังกับคนที่มีศีลเป็นแสน นั่น จั่งซั้น ในความคนทรงฌานเป็นแสนโกฏิเท่าพุ้นเด้ บาดนี้ บ่รู้มันไกลกันหลายว่าจั่งซั้น จั่งว่าเปรียบเทียบเอาเด้อ ผู้ใดมีชีวิตเคยผ่านมา หวงไฮ่หวงนา บ่อยากให้คนมาเลี้ยงงัวเลี้ยงควาย เจ้าอย่าลืมว่าที่เจ้ากำลังที่จ่มไว้นี่มัน 10 ปีก็ซ่าง จ่มเอาไว้นั่น หรือว่าสาปแช่งเขา ให้สัตว์เขาตายมั่ง ให้เขาตายมั่ง เนี่ย มันบ่หายไปไหนเด้ มันถูกทับไว้ ทับไว้ ทับไว้ เข้าใจบ่คำว่าทับไว้ คือเฮาหยอดกระปุกนี่แหละ หยอดกระปุกเงิน มันก็อยู่ในกระปุกนั่น มันบ่ไปไสเด้ มันก็เทินขึ้น เทินขึ้น เทินขึ้นนั่นแหละ แต่มันก็หยอด มันกระปุกบาปมัน จักบ่ล่ะ อยู่จั่งซั้น บางคนมีชีวิตมีค่าแค่ว่าบักหุ่งป้อหน่วยเดียวนั่นก็มี เห็นเขาไปลักบักหุ่งมานี่เนาะ บ่ได้เห็นเขาลักตอนนั้นดอก แต่ว่าเห็นน้ำมันย้อยป๊อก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 นำขวดมันจ่ม คือมันมีค่าส่ำนั้น คนส่ำนั้นนะ ผู้ใดเคยเป็น คิดเอาเด้อ อย่าลืมว่ามันบ่หายไปไหน จิตเจตนาตัวนี้ อารมณ์นี่แหละเอิ้นว่าอาสวะขยะ ที่ยังคล้องอยู่ เกี่ยวอยู่ มันทับถมไว้ ความไม่รู้ นี่คือไม่รู้นะ มันทับไว้ ทับไว้ เขามาลักมะม่วงจังซี่ ฮ้องด่าเขาอยู่ไกลๆ แล่นใส่เด็กน้อยก็แล่นหนี ก็จ่มด่านำปรับนำไหมกัน เบิดชีวิตคนผู้นั้นมีค่าเท่านั้นเด้ ถ้ามันตายตอนนั้นคือมันมีค่าเท่านั้นล่ะ ค่าแค่นรก บางคนก็หวงน้ำ ตะกี้มันเป็นน้ำสาปแช่ง เดี๋ยวนี้ก็หวงคือเก่านั่นแหละ น้ำประปาประเปิมันนี่คือกัน คือมีคนหิวคนโซ่ไปลักกินอาหาร ลักตีฆ่าเขาปานว่าอิหยัง คนมันบ่มีกินก็ยังว่าอยู่ ความหิวเป็นโรคอย่างยิ่ง แต่ว่าก็อย่าลืมว่าความหิวก็ฆ่าคนได้เด้ จั่งซั้น แต่ว่าพวกขายของร้านค้าตลาด หรือบ่ขายก็แล้วแต่ แต่คนหิวโซถามเขาเบิ่งแหน่ กินข้าวบ่ หิวข้าวบ่ หรือหาอาหารให้โลด เนี่ย จั่งซั้น บ่มีเสื้อผ้าใส่มันก็ถามมึงโลด และกุศลกรรมบถ 10 อย่างก็มีอยู่ในหั่นแหละ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งที่อยู่อาศัย หาหม่องให้เขาหลับเขานอน หม่องหั่นหม่องนี้ ถ้าย้านก็หาหม่องให้เขานอนไกลๆ เจ้าของก็เฝ้าระวังเอา แต่ว่าเจตนามันดีอยู่ คนซุมื้อนี้ไว้ใจบ่ได้ บ่ว่าแต่ซุมื้อ ว่าสมัยใดก็คือกันเบิดนั่นล่ะ แล้วตัณหาเดียวกัน เป็นจั่งซั้น แต่ว่าถ้าคนบริสุทธิ์ใจในการกระทำ เฮ็ดหยังบ่ได้คือกันนั่นแหละ เป็นจั่งซั้น บริสุทธิ์เด้ คือเฮาเฮ็ดนำคนโดยบ่หวังสิ่งใดตอบแทน แม้แต่คำขอบคุณเฮาก็บ่หัวซาเลย สิไปว่าหยังก็สิไปหวังหยัง หลายๆ คนต้องยอมรับตัวเองเด้อ ตั้งแต่เฮาบ่เคยได้ยินฟังธรรม แม่นได้ยินก็ซ่าง เอามันเดี๋ยวนี้แหละ ว่าแต่เฮ็ดหยังเข้าก็แคกเข้า มีอยากได้ผลตอบแทนโลดเนาะ ที่สิเสียสละโดยบ่ได้หวังผลประโยชน์จักหน่อยหนึ่ง บ่มี แม่นฟังอยู่เดี๋ยวนี้ก็ซ่าง สิอยากให้เขาย้องล่ะวะ จักหน่อย เนาะ แต่เขาว่ากูดี จั่งซั้นแหละ ชีวิตของคนเฮาน่ะ มันมีค่ากับอันส่ำนั้นแหละ นั่นแหละ เอิ้นว่าอาสวะขยะ ที่เฮาบ่ได้รู้ว่าเฮายังมีอารมณ์ข้องเกี่ยวในความอยากได้ อยากดี อยากมีเป็น อยากได้หยัง อยากได้ชื่อเสียง อยากได้หยังก็อยากได้ลาภ อยากยศ อยากมีหยังก็อยากมีชื่อเสียงนั่นแหละ ไล่ไปในโลกธรรมแปดนั่นแหละ จั่งซั้น อยากได้ อยากดี อยากมี อยากเป็นนั่นนั่นนี่นี่สารพัด คนเรียนหนังสือก็หาดูถูกคนบ่เรียนหนังสือเนาะ บางคนเรียนมาแล้วก็บ่เห็นว่าสิเป็นหยังดอก ก็มีหลายอย่าง ก็เฮาคิดเบิ่งเอา ถ้ามันถืกผู้ใดก็สลด ก็นำความจริงออกนี่มา มาพิจารณาตัวเองซั่นตั๊ว มาปรับปรุง มาเปลี่ยนแปลงตัวเองตั๊ว นั่นแหละ คือจั่งมาทำบุญเนี่ย สิลงทุนจัก 5 บาท 10 บาท มันไปซื้อสวรรค์วิมานได้เด้ พุ้น ลงทุนน้อยๆ แต่ว่าอยากได้ของหลายๆ พุ้น มันอยากได้อันวิมานหลังบักใหญ่กว้างเท่านั้นโยชน์เท่านี้โยชน์ มีคนใช้พร้อม มันบ่ธรรมดาเด้ มีอำนาจนั่น เกิดภพใดชาติใด ขอให้ได้ ให้ร่ำให้รวยเด้ ปานนั้นว่าทำบุญ มันบ่แม่นทำบุญ ลงทุน พวกนี้ ลงทุนน้อยอยากได้กำไรหลาย จั่งซี้ก็มี ขนาดนั้นแหละ นี่คือความบ่รู้ เห็นบ่ ความบ่รู้ ว่าคนไปเฮ็ดอิหยังนำคนโดยบ่หวังผลประโยชน์ มันหายากคือหยังเด้ ยากยาก นั่นแหละ ผู้ใดเป็นแนวนั้นนะ หันเข้ามาเบิ่งความรู้สึกตัวเอง เฮาจั่งสิเห็นตัวเองจักข้อจักใดจักหนึ่งดอกนา เฮาจั่งสิเห็นดอกนา บางคนก็ดูถูกคนเนาะ หังดูถูกเขาเท่าใด แต่ของหังตกหังต่ำ แต่ว่าบ่รู้ อยากบ่ ดูถูกเท่าใดก็ซ่าง ตัวเองยิ่งตกต่ำ โกรธเกลียดเคียดแค้นกับบุคคลเท่าใด หวังทำลายให้เขาฉิบหายเท่าใด ตัวเองยิ่งฉิบหายเท่านั้นเด้ แต่ว่าบ่รู้ จักบ่ล่ะ แต่ตายในตอนนั้นเด้ นรกเลยเด้ เดี๋ยวจั่งว่าเวลาใดเฮาโกรธเกลียดเคียดแค้นบุคคลผู้ใดหนึ่ง หวังทำลายเขาฉิบหาย เวลานั้นเรากำลังทำร้ายตัวเองอย่างคาดไม่ถึง และ ถอนความเห็นตัวเองใหม่เด้อ ไผก็ดี ได้ยินได้ฟังมาก็ดี คำว่าเพลิด คำว่าเพลินน่ะ มันหลายแต่แนวสิเอามาอธิบาย คือพวกผู้หญิง ไปหาลิปสติกมาทาสีศพเจ้าของเอง สีนั่นสีนี่ เฉดนั่นเฉดนี่ ง่ำปากซ้าย ง่ำปากขวา แยงแว่นเบิ่งจั่งซั้นจั่งซี้เด้ แม่นบ่อีปลาพวกสู สีศพใหญ่ๆ ปากใหญ่ๆ นั่นน่ะ อีเจ้าอีห่าก็คือกัน เนาะ แยงแว่นเฮ็ดสีศพง่ำปากเบะบะ ตรงนั้นตรงนี้ ตั้งท่าเบิ่งเด้ ต่อยตอนนั้นสิจักบ่ฮู้ว่าเจ้าของสิไปเป็นหยังเนาะ อารมณ์นั้น จักบ่ล่ะเป็นหยัง เปรต จักบ่ล่ะ อารมณ์เปรตเด้นั่น ความจริงเด้นี่ บางคนก็จับเครื่องสำอางมาปัดหน้า ปัดนั่นปัดนี่ อีบูดอีห่านี่ก็ทั้งหลายกัน สองสามกระสอบ ตายตอนนั้นมันก็ไปเป็นเปรต มันบ่ได้รูปร่างกายสวยงามคือมึงคิดไว้เด้ เปื่อยเบิดล่ะ น้ำหน้าน้ำตา มึงอยากงาม มึงจักบ่ล่ะ นั่นแหละ ก็เลยเอิ้นอสุรกาย ก็คืออยู่ในประเภทเปรต ชนิดเปรตนั่นแหละ อสุรกาย มี 12 ชนิดมันได้เปรต นี่ล่ะ ผู้ใดเป็นแนวนั้น คิดเบิ่งดีๆ เด้อ คิดเบิ่งตอนอารมณ์เจ้าของนี่แหม คิดตอนอารมณ์เจ้าของเด้อ แยงแว่นเข้า ยิงแข้วซ้าย ยิงทางขวา ยิงแข้วเบิ่งนั่นเบิ่งนี่ เอาลิ้นเจาะไปนำ ไล่ฟันหม่องหั้นหม่องนี้เนาะ สูเฮ็ดบ่ซั่น ล้านเปอร์เซ็นต์เลยพวกนี้ มันธรรมดาเด้ เอาแข้วแกะหม่องนี้ เอาลิ้นแกะนำแข้วนำไล่ฟันหม่องหั้นหม่องนี้ ซักตายลงตอนนั้นมันสิไปไส รู้จักบ่ล่ะ พวกอสุรกาย แต่ละเปรต เปรต โลภความงาม จั่งซั้นเด้ มันบ่ได้งามเด้ มันไปแล้วจั่งซั้นแล้ว นี่คือความจริงนะ แล้วเฮาก็บ่ได้เว้าเอาตามตำรา บ่มีพร้อม เฮาเว้าตามเฮาเห็นเลย เฮาถามมึงเบิดแหละ มึงคือเป็นแบบนี้ มึงคือหน้าใหญ่แท้ โตนๆ อยู่ มึงคือสิศพใหญ่แท้ มึงคือเป็นแบบนี้ โอ้ย โลภงาม พวกตายแต่โดนๆ พุ้นน่ะ ตะกี้เขามีใบ อันนั้น เกือกเอาอัน เขาเอิ้นสมุนไพรที่บดออกมาแล้ว คือมีแนวตัวหนึ่งเกือก แล้วเขาสิงับงับงับแบบนี้ พวกเปรตสมัยโบราณ สูก็คือกันนั่นแหละ มันจะเอาปากงับเอา จักบ่ล่ะ ใบนั่นน่ะ อยากงาม ปากบากใหญ่ กินหยังก็บ่ได้ บัดนี้ ธรรมดาบ่ ศพใหญ่ พวกคนไทยเข้าใจบ่แล้วสิศพ สร้างแล้วสูอยากโง่ ผู้ใดอยากสูนั่นเนาะ สูบ่ได้มาตรฐานเด้ ลาวก็ได้มาตรฐาน มีทั่วโลก นั่นแหละ จั่งซั้นอีหลีเด้ พวกผู้หญิงนั่นนะ ขนาดกางเกงในมันก็ยังเลือกลายนั่นสีนี่เด้ มันบ่ได้เอาไปโชว์เด้ เนาะ แม่นบ่ เอา มันบ่ได้เอาไปโชว์เด้ เลือกลายนั่นลายนี่ เอ้ย ลายนี่ คิดเบิ่งอารมณ์เจ้าของนั่นแหม ตอนมันอ่านเข้าในไลน์ ความรู้สึกนั่นแหม ลายนั่นลายนี่งาม เขาบ่เห็นว่าสิว่าใส่โชว์ข้างนอกเลยล่ะ เนาะ อีหลีนั่นแหละ ยอมรับโลด ไปก็ดี มันเป็นจั่งซั้นอีหลี กางเกงใน กางเกง เสื้อในมันคือกัน เอามาเบิ่งนั่นนี่ เอามาใส่เบิ่งซั่นเด้ แยงซ้ายแยงขวาเด้ เนาะ ซื้อบาดนี้ ทีละสาม ทีละห้า หรือ 10 พุ้น เป็นผู้เป็นพวงมา อีหลีนั่นแหล้ว บางคนก็ สีชมพูอ่อนๆ ว่าเด้ ปานว่าเอามาใส่โชว์ กูบ่เห็นผู้ใดใส่นอกกางเกงจักคน มีแต่ใส่ไปทางใน นี่นั่นแหละ หลายอย่าง ตายตอนนั้นมีแต่ไปหานรกเบิดเลยพวกนี้ มันบ่แม่นธรรมดาเด้ ชีวิตเขาก็มีส่ำนี้ ว่าเขาบ่ได้ฮู้จักหยังขนาดนั้นดอก นะ นั่นแหละ หลายอย่าง นี่พูดถึงอารมณ์ความรู้สึกของคำว่า นันทิราคะสหคตา ตัตระตัตราภินันทินี เสยยะถีทัง กามาสวามัง ภวาสวามัง อวิชชาสวามัง นี่กำลังเว้าถึงอารมณ์ความจริงของสัตว์ ของคนแต่ละคนเลยนี่ ความจริงบ่ว่าผู้หญิงบ่ว่าผู้ชาย เด้อ มันเป็นบ่ล่ะ เป็นจริงบ่ เอานี่ เว้าความจริงเด้นี่ พวกหวงนาสูนให้เขา ความรู้สึกหัวใจเต้นบักแฮง ทั้งจับไม้จับค้อน ทั้งฟาด ทั้งอันนั้นนี่เด้ มันบ่ธรรมดาเด้ อันนี้แหละเว้ากำลังเรื่อง เว้าเรื่องอารมณ์ความรู้สึกเลย นั่นแหละ แต่ว่าคนทั้งหลายอยากฝึกหัดปฏิบัติธรรมทั้งหลายเด้อ บ่จำเป็นต้องไปรู้ศัพท์ภาษาอิหยังมันมากดอก รู้อารมณ์ รู้ความรู้สึกของเจ้าของเอง คิดได้ในเจ้าของเองนี่โลด นะ บ่ต้องไปรู้ศัพท์จักศัพท์เลยก็ได้เด้อ ว่าตั้งแต่ฮู้ร้อนฮู้หนาวในเจ้าของนี่แหม ฮู้ว่ากูคิด กูซังอีนี่ กูกำลังเผาตัวเอง กูกำลังตกนรกเด้นี่ แค่นี้แหม กลับมาสู่ลมหายใจเจ้าของเอง วิธีระงับดับ ความที่สิเฮาละนันทิ ละแบบใดเอา ละความเพลิดเพลิน ละความยินดี ละอารมณ์ความรู้สึกทั้งหลายในความพอใจและบ่พอใจนะ ละแค่บ่คิดหนึ่งเด้ แค่นี้หนึ่งเด้ มันบ่ได้ยากปานนั้นเด้ ภาษาความจริงนี่ ภาษาธรรมนี่ ความจริงมันละบ่ได้ยาก คนเฮามันคิดก่อนเด้จั่งเกิดอารมณ์ ถ้าบ่คิดอารมณ์มันสิเกิดมาได้จั่งใด เนี่ย อย่าไปคิดยาก คนปฏิบัติธรรม คนตาบอดก็ฮู้จักตัวอารมณ์ความรู้สึก คนตาบอดก็สูนก็เคียดก็ซังคนเป็นแหม คนหูหนวกก็เคียดก็ซังคนเป็นเด้ ก็ร้อนก็หนาวก็คิดเป็นคือกันอยู่แหมเนาะ จั่งซั้นแหล้ว เลยจั่งบอกว่ามันบ่ได้แม่นแนวยากดอก การปฏิบัตินั่นน่ะ แต่ทุกอย่างมันอยู่ในโตเฮาเองเบิดแล้วนะ ใจเป็นใหญ่ ใจเป็นประธานก็คือความคิดนั่นแหละ ใจก็เลย ก่อนที่เฮาสิฮักคนนั้น ก่อนเฮาสิซังคนนี้ บ่ว่าบุคคล สัตว์ สิ่งของ ดินฟ้าอากาศ กระทบกระทั่ง แข็งอ่อนนุ่มหนาวหยังก็แล้วแต่ เกิดจากความคิดซะก่อนเด้ อิหยังก็ดี เนี่ยแหม เฮ็ดจั่งใดกูสิละได้นี่ เนี่ย ละจริงๆ คือบ่คิดเด้อ แต่ว่าเฮาเอาความคิดหยุดความคิดมันหยุดบ่ได้ เฮาก็เลยต้องมีวิธีโดยการเอาความคิดเนี่ย มาอยู่กับลมหายใจ รู้อยู่กับลมหายใจ ความคิด จิต มโน หยังก็ซ่างเขา คือรู้นั่นแหละ ทั้งเบิดนี่สิว่ามารู้ลมหายใจก็ได้ คำเว้า อันภาษาศัพท์มันหลาย คิดถึงลมหายใจได้บ่นี่นะ มันก็คิดได้คือกันตั๊ว ก็รู้ลมเข้า รู้ลมออก นี่แหละ ดูเข้า ดูเข้า มันก็ละของมันเอง ละนี่ มันสิรู้ในตัวเองดอกว่ามันบ่คิดนะ อารมณ์เกิดบ่ได้ ส่ำนี้ เฮ็ดอยู่ส่ำนี้ ไปนิพพานได้เบิดนั่นแหละ แล้วนิพพานก็แม่นตายจั่งไปเด้ เป็นดิบๆ นี่แหละ นิพพานดิบๆ นี่แหละ หยุดเอาดิบๆ นี่แหละ ว่างๆ ว่างๆ บ่มีความรู้สึกอิหยังเกิดขึ้นได้ นี่แหละนิพพานก็เลย ผู้ใดอยากรู้ซิมรสชาติของมันก็ลองสูดหายใจเข้าลึกๆ แล้วกั้นไว้โดยบ่มีความคิด แต่ว่าพวกเจ้าเฮ็ดจั่งใดมันสิ ทั้งๆ ที่ทำการทำงาน หายใจกินข้าวกินน้ำได้ แล้วก็บ่มีความคิดอิหยังขึ้นได้นี่นะ สูดลมหายใจเข้าลึกแล้วกั้นไว้ สังเกตดูความคิดสิไปอยู่บ่ บ่ไปเด้ แต่ว่าบัดนี้เฮาสิเฮ็ดโดยปกติ อยู่โดยปกติ เพราะว่ามันบ่มีผู้ใดไปกั้นไว้อยู่จั่งซั้นดอก รู้จักบ่ล่ะ มันบ่มีผู้ใดไปกั้นไว้ แต่นี่อยากให้รู้จักว่าหยุดคิดหยุดแบบใดซื่อๆ สูดลมหายใจเข้าลึกๆ แล้วกั้นไว้ มันสิใจขาดก็จั่งหายใจออก มันก็คิดละ มันสิใจขาดนั่นน่ะ เพราะถ้ามันสิใจขาด โอ้ ใจสิขาดแล้ว ตัวนี้มันก็หายออก เป็นอัตโนมัติอยู่แล้ว นั่นแหละ บ่จำเป็นต้องไปฮู้ศัพท์หยังดอก ความจริงทุกคนนั่นคิด ความจริงทุกคนนั่นมีความรู้สึกในตัวเองเบิดนะ คิดซะก่อนจั่งเกิดความรู้สึกพอใจกับบ่พอใจ นั่นแหละภพ พอใจก็เป็นภพ เกิดแล้ว บ่พอใจก็เป็นภพ เกิดแล้วคือกัน ภพเกิดเด้ แต่ว่ามันบ่ทันได้ถิ่มร่างกายอันนี้ซื่อๆ ร่างกายไม่ได้รู้เรื่องกับพวกเจ้าเด้อ เป็นธรรมชาติเกิดใหญ่ไปซื่อๆ เด้ มันคือจั่ง คือกันล่ะกับในต้นไม้เนาะ ต้นไม้มันแตกในนี่มันก็ไปตกในดินนั่น มีน้ำดินฟ้าอากาศ พอดีกันก็ใหญ่ขึ้นมา ต้นเก่ามันตายไป ต้นใหม่มันก็เกิดขึ้น เพราะว่ามันหยัง เมล็ดพันธุ์พืช คือใจของเฮาเองน่ะ เมล็ดพันธุ์พืช รู้จักบ่ล่ะ ร่างกายนี่ตาย มันไปปลูกเมล็ดพันธุ์พืชไว้ไสล่ะ ภพเป็นดั่งพื้นนานั่นนะ รู้จักบ่ล่ะ รู้จักเว้านะ คำจั่งซี้ กูซัง ถ้าเป็นดั่งพื้นนานี่ พื้นนาใหม่มันบ่ เว้าหาทุกคนเนาะ แล้วก็สิสูนกันเอง ความคิดนี่นะ ความคิดนี่แหม เมล็ดพันธุ์พืชแหม อารมณ์นั่นนะ พื้นนาแหม เข้าใจบ่ล่ะ รู้เข้าใจบ่นี่ รู้เข้าใจบ่ รู้เข้าใจตัวเองบ่ รู้บ่ต้องมาเข้าใจกูเด้อ เพราะกูมีแนว กูบ่มีใจ อารมณ์นั่นแหละ ที่ว่า ความคิดเป็นดุจดังว่าเมล็ดพันธุ์พืช อารมณ์เป็นดุจดังพื้นนา เป็นกามภพ รูปภพ อรูปภพมั่ง อันนั้นแหละ อารมณ์ตัวนี้แหละสิแบ่งไป เกิดความพอใจและบ่พอใจอย่างอารมณ์ มันสิไปตัวนั้น ส่วนร่างกายพวกเฮา มันบ่ได้รู้เรื่องกับเฮาเด้อ เข้าใจบ่ล่ะ มันก็ค่อยใหญ่ไปของมัน แล้วก็ตายไปของมันเด้ บางคนก็บ่ได้ตายเฒ่า รถชนตายก็มี ก็ยังว่ามันบ่เป็นของเจ้าของเนาะ มันควบคุมบ่ได้ เจ็บปวดอย่างรุนแรงมันก็ตายไปซ้ำ แนวบ่ตายคือความคิดเจ้าของนั่นเด้ และฮู้ส่ำนี้ก็ได้การละนา บ่ต้องไปหาอ่านจดจำหยังมามากดอก พวกใด พวกเจ้าควบคุมความคิดได้ อยู่ในลมหายใจได้ นั่นแหละ นั่นแหละหนทางมันสิไป จักบ่ล่ะ นี่แหละหนทางมัน นี่แหละบันไดก้าวขึ้นไปสู่ความดับทั้งเบิดเลยนี่ ดับคิด ดับความคิดนี่แหละ ภาษาบาลีว่าอสังขตธรรมนะ ไม่คิดนึกปรุงแต่ง ภพก็เกิดบ่ได้เด้ล่ะ กับสังขารก็แปลว่าความคิดนั่นแหละ อะ แปลว่าไม่ ไม่คิดนึก กับสิ่งทั้งหลายทั้งปวงนะ เรียกว่า ธรรมคือสิ่งทั้งหลายทั้งปวง เรียกว่าอสังขตธรรม ไม่คิดนึกกับสิ่งทั้งหลายที่ปวงที่กระทบสัมผัสนะ เบิดทุกอย่างน่ะ ทั้งหลายทั้งปวง มันหยังกะซ่าง แม่นเบิดนั่นแหละ เรื่องทั้งหลายทั้งปวง เพิ่นก็รวมคำใหญ่มาให้ว่าแฮงแล้วล่ะ เห็นก็บ่คิด ได้ยินก็บ่คิด ได้กลิ่นก็บ่คิดนี่นะ ก็เลยเอาไว้ในลมหายใจเด้อ ไผก็ดี เอาความคิดไว้ในลมหายใจ แต่ว่าความคิด หรือว่าจิต หรือว่ามโน มันก็ธาตุรู้ดีๆ นี่แหละ มันก็รู้นำกันเบิดนั่นแหละ จั่งซั้น ก็เลยว่ามารู้ลมเข้าออกเด้อ มารู้ มาอยู่กับลมเข้าออก อยู่กับลมเข้าลมออก ลมเข้าลมออก มันก็ค่อยๆ ชินในการอยู่ในตัวเองซะบัดนี้ ตัวเองคือลมนั่นแหละ ซะก่อน อยู่กับลมเข้า อยู่กับลมออกไปเรื่อยๆ เรื่อยๆ ความคิดก็ถูกซ้า ซ้าเข้า ซ้าเข้า ซ้าไปซ้ามา เฮาก็จับโตมันได้ซั่นตั่ว จักบ่ จับตัวคิดนั่นแหละ ซ้าเข้า ซ้าเข้า อารมณ์ก็เกิดบ่ได้ตั่ว นั่นแหละ นิพพานคือละอารมณ์ ละนี่เป็นแค่คำเว้าบอกเพื่อให้คนเข้าใจซื่อๆ เด้ มันรู้ว่าว่างไปเลย มันก็ว่างไปเลยเด้ ว่าง บ่มีอิหยังเลย ว่างจากสิ่งที่มีอยู่ ว่างจากสิ่งที่เห็นอยู่เด้ ผู้หญิงผู้ชายเฮาก็เห็น งัวควายเฮาก็เห็น ช้างม้าเฮาก็เห็น ต้นไม้ภูเขาเฮาก็เห็น แต่ว่าเฮาบ่คิดบ่นึก บ่ได้มีความรู้สึกใดๆ ทั้งสิ้นกับสิ่งที่เฮาเห็น กับสิ่งที่เฮาได้ยิน นั่นแหละ แม้กระทั่งว่าสิ่งที่เข้ามากระทบในร่างกายของเฮา อาจสิเป็นย่างไปเหยียบหนามตำตอ เจ็บอยู่โดยร่างกายอยู่ แต่ว่าใจบ่เจ็บ บ่คิดบ่นึกไปสูนกัดแก้วกัดคางใส่มันแบบนั้น เคยเป็นบ่ พวกย่างก็ไปตำคางเล้า หัวไปตำโป๊ะ สูนคางเล้าเลยก็มีเด้ จ่มไปเลย เอามีดมาฟันถิ่มก็มี สมน้ำหน้าจักเว้าน่ะ แข้งไตมันแห้งๆ แบบเนาะ ตาดิน เวลาย่างไป หัวไปตำคางเนาะ คือว่าเอาหัวดูดมันก็เก่า แบบเอามีดเอาพร้ามาฟันมันเฮ็ดหยัง จั่งซั้นแหล้ว แหละ จั่งซั้น ชีวิตเขาเลยมีค่าในขณะนั้น มีเท่านั้นแหละ มีค่ากับคางเล้า มีค่ากับคางเฮือน มีค่ากับตอไม้ มีค่ากับเหยียบหนาม พวกมันสูนเด้ รู้จักบ่ บางคนกำลังทุบหัวปลา ก็มีค่ากับแค่หัวปลานั่นแหละ ทุบปัวมันดิ้น ปลาเข็งมันปักมือเนาะ ตรับเข้าปักมือ สูนเก่าๆ อีก มันดิ้นตกล่างพุ้น ห่าลางคนก็แล่นนำปลา เจ้าของเองหลุดลงล่าง ตำใส่พื้นหัว คอหักตายซ้ำ ไปเกิดนรก อารมณ์เด้ สิบอกให้เด้อ อารมณ์เด้อ ไปนรก ร่างกายบ่รู้เรื่องเด้ เขาไปเผาถิ่ม เฮ็ดปลาแดกก็บ่แซ่บ เห็นบ่ล่ะ มันเป็นตากินดอก ปลาแดกคน คนแดก แต่ว่าปลาก็ว่าบ่ได้ คนแดก แดกคน คือปลาแดกอึ่งเหรอเนาะ ตาสิน มักอยู่บ่เจ้า มันคือว่าปลาแดกสินกากนั่นเนาะ ปลาแดกกุ้งก็ยังมีเนาะ ปลาแดกกุ้ง ปลาแดกปูจั่งซี้นะ หลายๆ อย่างแต่ละคนเด้อ คิดเข้ามาหาเจ้าของเด้อ อิหยังๆ ก็ดี ถ้าอยากพ้นน่ะ วิธีพ้นทุกข์มันบ่ได้ยากดอก มันยาก เฮาก็ไปคิดหาออกทางนอกต่างหาก ส่วนมากคนมันคิดเอาแต่ผล เห็นแก่ตัว ย้านเมื่อย ย้านเหน็ด ย้านเหนื่อย เบิดทุกอย่าง คิดแต่ให้ผู้อื่นสร้างให้ มาพึ่งมาขอห้อยขอแขนบารมีอาจารย์แล้ววะ ห้อยจั่งใด กูบ่แม่นหมาเนาะ จั่งซั้นแหล้ว ขอเกาะขอห้อย โอ้ย มันบ่ได้มีหาง แต่ว่าถ้าเป็นรถได้อยู่ดอกเนาะ เกาะไปโลด เป็นรถเอาเนาะ ตาสิน จั่งซั้นตั๊ว คนเป็นจั่งซั้น อยากได้หยังก็ให้ผู้อื่นเฮ็ดให้ บ่ได้ฮู้บ่ว่าเจ้าของเกิดก็เกิดมาเอง ถ้าสิบ่เกิดก็บ่ต้องบ่เกิดเองเด้ มันบ่มีผู้ใดเฮ็ดให้เกิดเด้เนาะ หลายๆ อย่างในความเพลิด ในความเพลิน บางคนก็เพลิดเพลินในเรื่องโชคลาภชะตา บางคนก็เพลิดเพลิน มีความเข้าใจว่าเกิดวันจันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์ อาทิตย์ หยังก็แล้วแต่ เกิดวันที่เท่านี้ดีแบบนั้น เลวแบบนี้ บางคนก็ว่าเกิดเดือนนั้นเดือนนี้ ชวด ฉลู ขันทอง มะโรง มะเสง มะเมีย มะแม ระกา จอกุน เป็นแบบนั้น เป็นแบบนี้ เพลิดเพลินไปกันนั่น เดรัจฉานเด้ จักว่าคนกำลังไล่เหมารวมอยู่ อารมณ์แบบนั้น กำลังเมาอยู่จั่งซั้น จักบ่ล่ะ นี่แหละ นันทิราคะก็แปลว่าจั่งซี้ล่ะเด้อ นันทิราคะก็คือความรู้สึกแบบนี้ล่ะเด้อ บ่อยากแปล พวกเจ้ากำลังมีความรู้สึกว่า อุ้ย กูเกิดวันนั้น กูเป็นคนโชคดี กูเป็นคนดวงดี เกิดวันที่เท่านั้น ฤกษ์งามยามดีของกูดีเบิดนี่ ตอนนั้นกำลังเป็นเดรัจฉานเด้อ สิบอกให้เด้อ ไปก็ดี พอดีหัวใจวายคือกักตายในขณะอารมณ์เข้าใจว่าเจ้าของได้ยินนะ จักบ่ล่ะ เป็นจั่งซั้น พวกกำลังไปหาดูหมอ ที่เขาเฮ็ดวงๆ ไว้หยังแน่ละ ปีนี้ตกปีไก่ ตัวนี้ตกปีหมาไล่ ปีขาด ปีคอขาด ตัวนี้ตกปีฮ้อน ปีไหม้ ปีไฟ ปีหยังก็ว่าไป เดรัจฉานเด้อ ที่กำลังมีอารมณ์ความรู้สึกอยู่ในขณะนั้นเด้อ ขนาดของบ่มีโตบ่มีตน แค่คำคนหลอกลวงหยังซั่นซื่อๆ ก็ยังเฮ็ดให้คนไปเป็นเปรต เป็นเดรัจฉาน สุรกาย นรกได้เด้ มันธรรมดาเด้ หลายอย่างอยู่กับเฮา อย่าพากันเพลิดกันเพลิน อย่าพากันเมาหลาย เมาในอารมณ์ความรู้สึกนั่นแหละ หลายๆ อย่างมันเว้าบ่เบิดดอก คือเว้าเรื่องอันพวกเมาในเรือนร่างตัวเอง หาแนวมาทาปากทาศพเจ้าของนั่นแหละ บางคนก็เมาในความทรงผม ทรงผมจั่งซั้น ทรงผมจั่งซี้ พากันไปย้อม พากันไปใส่สีนั่นสีนี่ ตายตอนนั้นเพิ่นเข้าไปสู่เมืองผีเบิดนั่นแหละเด้อ อย่าคิดเด้ว่าเจ้าของสิได้ไปสวรรค์จั่งซั้นเด้อ สีนั่นสีนี่ เบิ่ง โอ้ นี่ เนาะ แม่นเบิด จักว่าล่ะ พวกงิ่งแข้วซ้ายงิ่งแข้วขวา แล้วก็เอาลิ้นเตาะนำกันนั่นกันนี่จั่งซี้ แม่นเบิด จักว่าล่ะ อารมณ์เด้อ อารมณ์ เบิ่งอารมณ์เจ้าของเด้อ นั่นแหละอาสวักขยะ อารมณ์ที่ยังข้องเกี่ยวอยู่ ในความพอใจ พอใจอยากเป็นแบบนั้น พอใจอยากเป็นแบบนี้ อันนี้บ่ดี ปั๊บโลด ขนาดแข้วเจ้าของเอง เห็นบ่ล่ะ เอาออกซะบ่ เสริมซะบ่ บัดก็หาแนวมาใส่กากซากไว้ได้บัดนี้เนาะ โอ้ย แข้วเก่ามันบ่ดีเนาะ ใส่หาใหม่ กันแล้ว เพลินในแข้ว จักบ่ล่ะ นั่นแหละ อบายภูมิเป็นจั่งซั้น อารมณ์ความรู้สึกของสัตว์ อบายภูมิเป็นจั่งซั้นแหละ สัตว์ที่ไม่เกิดอบายเป็นจั่งซั้น แปลเว้าถึงความรู้สึกของแต่ละคนโลด สัตว์เกิดเพราะว่าคิด บัดนี้เป็นแต่ภพตามใดก็เป็นตามอารมณ์ ความรู้สึกพอใจกับบ่พอใจ นั่นแหละ เป็นจั่งซั้น เน้นๆ เนื้อๆ เลย ถ้าบ่อยากเกิดก็อยู่ในลมหายใจเท่านั้นแหละ อารมณ์มันเกิดบ่ได้ จักบ่ อยู่มันอยู่ได้จริงๆ เด้ คำเว้าของเฮามันง่ายๆ นี่เด้ เฮ็ดมันล้านเทื่อแล้วเด้ บ่แม่นหากะเฮ็ดเด้ คุมอยู่นี่ ล้มลุกคลุกคลานอยู่นี่ จักบ่ล่ะ อย่าไปสนใจหลงใหลนำเรื่องเทพเทวดา อินทร์พรหมผีสางนางไม้เทวดา หูทิพย์ตาทิพย์ รู้อตีตสังขารญาณ ปุพเพนิวาสานุสติญาณ หยังอย่าไปสนใจเถาะ ภาษาในจั่งซั้น ก็ยังเว้าเปรียบเทียบแล้ว เพิ่นยังเห็นก่อนเพิ่นตายเบิดแล้วเด้ ยังว่าจั่งซั้น บ่เห็นว่าเพิ่นอยู่เด้ล่ะเนาะ ตายเบิดแล้วเด้ พวกเฮาก็ยังไปงมมันขี้เพิ่นถิ่มไว้บ่นะ เนาะ อีหลีนั่นแหละ อ่านมาแล้ว โอ้ย คุณนึกเอายอดมันเด้ บ่ได้เบิ่งเจ้าของในปัจจุบันเด้ นึกเอา นั่นล่ะหลง จักบ่ นั่นล่ะหลง อยากได้นั่นอยากเป็นนี่ เห็นบ่ ถ้ามันสิเห็นก็เห็นก็เท่าส่ำนั้นแหละ เห็นทุกซุมื้อนั่นแหละ มื้อนี้ก็มีแต่ผีเบิดเลย เห็นเต็มอากลากอยู่นี่ก็เลยเนาะ ทุกมื้อนั่นแหละ มันก็แค่นั้นหนึ่งเด้ล่ะ บ่เห็นว่าสิวิเศษวิโสเกินไผ ทั้งเทศน์ไปเขาก็ด่าไปอยู่พอส่ำนั้นเด้อ เว้าความจริงให้ไผ คนฟังก็ด่าอยู่พอส่ำนั้นแหละ พวกบ่แม่นคนฟัง เขาบ่เป็นหยังอันนั้น คนฟังคนนี่มันสิด่าไปเรื่อย เว้นไว้แต่พวกบ่แม่นคน บ่เห็นไผว่าเด้ล่ะ มีตั้งแต่ไล่คนมาหาเฮา พวกนั้นเขาบ่เป็นคนเด้ พวกเขาไล่มา จักว่าล่ะ ไปหั่นแน่ไปนี่เด้อ ไล่มาหยัง เจ้าของก็สอนเป็นอยู่ ต้องด่าดักไว้ซะก่อน จักหน่อยไล่มาอีก เขาฮู้อยู่ดอก คันเว้าแนวนี้ พวกบ่แม่นคนนี่รู้ พวกคนบ่รู้ จักว่าล่ะ จอบก็แต่เฮานั่นแหละ นั่นแหละ และวิธีปฏิบัติบ่ได้ยากเด้อ ไผก็ดี ฮู้แล้วว่า เปรียบเทียบให้ฟังอีก เวลาเฮาโกรธ เฮาสูนให้คน สูนให้หมาก็ซ่าง บ่ว่าแต่คน สูนให้หมา สูนให้เขาลักหมากม่วง สูนให้เขาลักบักหุ่ง สูนให้เขาลักบักเขียบบักถั่วเด้อ เขาลักหัวตะไคร้ เขาลักขิงไคร้แหม เขาลักผักอีตู่นิดหน่อยแหม สูนส่ำกับแนวหมู่นี้แหม เด้อ ความรู้สึกนี่นรก เนี่ย นี่ก็บอกว่า จักฮู้สวรรค์ จักฮู้นรก ก็ฮู้ตอนเป็นนี่แหละเด้อ บ่แม่นไปฮู้ตอนตายเด้ อารมณ์นี้ ภพนี้ เป็นแบบนี้ อยากได้อันนั้น อยากได้อันนี้ โลกๆ คือ แม่นเจ้าสิเฮ็ดด้วยตัวลำพังเจ้าเองได้ กุมปลูกผักอยู่ โอ้ย เทิงปลูก เทิงคิด สิเอาไปส่งผู้นั้นราคาเท่านั้น ผู้นี้ราคาเท่านี้ ร้านนั้นร้านนี้สั่งเท่านั้นเท่านี้ เทิงมัดไปนำ เทิงคิดไปพร้อมนะ ตายตอนนั้นเปรต รู้จักบ่ ความโลภ ความรู้สึกอันนั้นแหม ไผก็ต้องเป็นตัวแนวจังซี่แหม มันคิดบ่ออกบ่ มันต้องคิดออกบ่ เพราะว่าเฮาบอก นี่เฮาบอกแล้วนี่ เคยคิดแบบนั้นบ่ นี่แหม อีเตี้ยมึงคิดแบบนั้นบ่ นั่นล่ะมึงกำลังเป็นเปรต จักบ่ล่ะ คือกันล่ะ อีพูดขึ้นมาขาม ของลัง ของลัง หล่น 120 นะคะ เห็นบ่ ถ้ามันคิดเด้ รู้จักบ่ ถ้ามันเฮ็ดอยู่กับมือ เฮ็ด มันไปตัด มันนั่นจบอยู่นี่ แต่ว่าอยู่ในปัจจุบันนะค่ะ ตรงหน้ามันบ่เป็นหยัง แต่ว่ามันคิดว่ามื้อนี้สิได้จักร้อย มื้อนี้สิไปส่งผู้นั้น สิไปขายผู้นี้ มันเป็นเปรตเด้ตอนนั้น จักว่าล่ะ เดี๋ยวจะเป็นดูแลกูขาดน้ำกี่หาก็เลย เป็นเปรตเป็นผีหลายเนาะ เหมือนกัน เอาไปเทียบเบิ่งว่าเจ้าของเป็น คิดแบบนี้บ่ มีความรู้สึกแบบนี้บ่ ไผก็ดีเด้อ เป็นจั่งซั้น นี่เลยเขาบอกว่าอยากฮู้สวรรค์ อยากฮู้นรก ฮู้แต่ตอนเป็นๆ นี่ ตอนตายแล้วมันไปรับแล้ว วิบากแล้ว บัดนี้ มื้อนี้ขายของได้เร็ว ได้หลาย ได้เบิดเร็ว ดีใจ เปรตคือเก่า อยากบอก เปรตคือเก่าเด้อ นี่แหม ผู้ใดเคยเป็นบ่แบบนี้ แล้วก็เอาเงินไปให้เฮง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 ว่าซั่น มึงสิเฮงหยัง มึงเฮ็ดร้อนล้มร้อนตาย อีห่า มึงยังว่าเลยซั่น นะ ตื่นแต่เดิกๆ พุ้นล้างถ้วย มึงล้าง มึงล้างเทิงศูนย์ แม่นว่าซั่น จั่งซั้นแล้ว นั่นแหละ ผู้ใดก็เคยเป็นแบบนี้ ให้คิดเบิ่ง สิบอกมานี่เพราะหยัง ให้ถือว่าเป็นสัมมาอาชีโว ประกอบอาชีพการงานโดยสุจริต และว่าให้เป็นคนรู้ รู้ปัจจุบันขณะตรงหน้า ล้างถ้วยก็รู้ว่าล้างถ้วยอยู่นี่แหละ แต่ความคิดนั่นน่ะ อย่าคิดไปทางใหม่ เข้าใจบ่นี่ อย่าคิดฮอดมื้ออื่นเถาะ นี่ล้างถ้วยก็คือล้างตรงนี้แหละ ล้างอยู่นี่ ถ้าความคิดเฮาบ่ออก อุณาโลมมันก็เกิด นี่ตัวนี้เป็นเครื่อง เป็นหยังคือให้ฝึกอุณาโลม เพราะว่าให้เป็นตัวสังเกตความคิด หรือเอิ้นว่าตัวรู้ รู้หยัง รู้ความรู้สึกของตัวเอง ถ้ามันกายในกาย หรือว่าเวทนาในเวทนาตัวเอง ตัวนี้เป็นเครื่องรู้สึกตัวตัวเอง รู้สึกตัวทั่วพร้อม ภพเกิดบ่ได้ ถ้าเป็นแบบนั้นนะ ได้บอกแบบนี้ ปลูกผักอยู่ก็ปลูกไปตั๊วบาดนี้ อีเตี้ยมึงจื่อไว้ได้ อีห่าก็เลย ปลูกไป มึงก็อยู่นี่ บ่แม่นมึงปลูกไป มึงสิไปส่งเขาเด้ ตอนนี้ปลูก แต่ว่าความคิดสิไปส่งผู้นั้น สิเอาผู้นั้นเท่านั้น มัดเท่านี้ มัดโลละเท่านั้นบาท เฮ็ด มัดเทิงจ่มให้เขาก็มีได้ อีห่า มื้อวานให้กู 5 บาท อยู่มื้อนี้ก็ยังมาให้กู 4 บาทอยู่ อีห่าเอ้ย มันบ่มีหม่องส่งเด้บาดนี้ เฮ็ดจั่งใดก็จำใจไปส่งมันคือเก่า เฮ็ดมาขายเนาะ จะสิถิ่มเขาได้ กูเสียดาย นั่นอารมณ์หยังเอา อารมณ์เปรต อารมณ์โลภ มันสิลุบลิบลุบลิบกันระหว่างโลภกับโกรธ จักบ่ เขาเดี๋ยวพลิกมาบ่พอใจว่ามัน เมื่อวานให้กู 5 บาท มื้อนี้เสือกให้กู 4 บาท แน่ พอใจมั่งบ่พอใจมั่งนี่เด้ เห็นบ่นี่ โลภกับโกรธนำกันเลยนี่ ปั๊บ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  คิดอยู่บ่ว่าสิไปสวรรค์บัดนั้น บ่ไปเด้ เด้อ นั่นแหละ เอาตัวนี้เข้ามาเทียบกับคำที่เพิ่นบอกว่า ตายตอนนั้นมันสิไปไส มีนรก นรกอยู่แล้ว ตายตอนนั้นน่ะ เรียกว่าเอามาเทียบเบิ่ง นี่แหละคำว่าอารมณ์ความรู้สึกทั้งหลาย เฮาสิแปลบาลีฟังคำว่า นันทิราคะสหคตา ตัตระตัตราภินันทินี เสยยะทีฆัง กามาสวา ภวาสวา อวิชชาสวา นี่เฮาแปลให้ฟังแล้ว แปลโดยความรู้สึก แปลตามความเป็นจริง และทุกคนก็เอาความรู้สึกนี่ กูเคยเป็น มันก็พิสูจน์ได้ทั้งตัว แม่นบ่ล่ะ แต่ว่าถ้าบ่มีผู้บอกผู้เปรียบผู้เทียบให้ มันบ่ได้รู้สึกโตเด้ แม่นบ่ เอา บางคนสูนให้หมาคือตาติน ไล่ตีกันกับหมาเนาะ หมาเพิ่นก็มี หลังรถเต็มอยู่ หมาวัดก็มี มันเห่าติ เพิ่นรำคาญ เพิ่นแล่นไล่ลง หมามาอยู่วัดนั่นแหละ แต่หัวสักขวมทวนตายในขณะนั้น ไปนรกเด้ รู้จักบ่ ขนาดสูนให้หมานี่แหม อารมณ์สูนให้หมาก็ยังไปนรกเด้ นี่ผู้ใดเคยเป็นบ่ ก็ต้องฟ้าวกลับเข้ามาระงับ มารู้สึกตัวเองเด้อ สูนให้เบิดทุกแนวนั่นล่ะ ลงนรกเบิด แต่ว่าสูนดอก โมโหล่ะ ลงนรกเบิด แต่ว่าโมโห โมโหฮอดให้ฮอดพระ มันก็ลงนรกคือกัน บ่ว่ากับหมา จักว่าล่ะ พระเว้าบ่ม่วนเว้ย สูนใส่มันตายตอนนั้นนะแม่เนาะ มันอยากสิจัก หรือว่าแหละ เว้าบ่เบิด รวมแล้วในตา ในหู จมูก ในลิ้น ในกายของเฮาเอง รูป รส กลิ่น เสียง สัมผัส อารมณ์ความรู้สึกของเฮา เอิ้นว่าใจ เด้อ ควบคุมใจตัวเดียว ก่อนสิเกิดอารมณ์ความรู้สึกได้ ก็คิดนั่นแหละ เฮ็ดจั่งใดเฮาสิควบคุมได้ ลมหายใจเด้อ เอาตัวนี้มาเป็นเครื่องอยู่ซะ เอาอุณาโลมมาเป็นเครื่องรู้ ตัวรู้ รู้สึกตัวเองนะ เดี๋ยวถึงว่ามาฝึกเอา เงินซื้อบ่ได้เด้แนวมื้อนี้ มาฝึกเอา มาตั้งใจเอาเอง มันเอาให้กันบ่ได้ เงินก็ซื้อบ่ได้ เอาให้กันบ่ได้ บ่มีไผเฮ็ดให้ไผได้นะ แต่ความรู้สึกของแต่ละคน แต่ละคนน่ะ ทุกคนมีเท่าคือกันเด้บัดนี้เนาะ รู้สึกพอใจมั่ง กูเครียดอีนี่ กูซังอีห่านี่ ยกอ้างหาเหตุผล แม่นบ่ หมานี่ ยกอ้างหาเหตุผลเกี่ยวกับกูซังหมา ดินฟ้าอากาศ ร้อนหนาว แข็งจั่งซั้น แข็งจั่งซี้ หมายถึงดิน ขุด อุ้ย สูนใส่ดิน ตกนรกเด้ สูนใส่ดิน จักบ่ล่ะ เคยเป็นอยู่บ่ ไปก็เลย คือแข็งแมงแท้ทั้งสูน ทั้งจม ทั้งฟาดบักจกถิ่มก็มี เฮ็ดแฮงๆ งัดให้ด้ามเสียมด้ามบักจกหักก็มี มันสูนเนาะ นรกเด้ จั่งซั้นแหละ ไผเคยเป็น แทบทุกคนล่ะ บ่ว่าแต่แทบ ไปๆ เป็นทุกคนนั่นแหละ บ่สูนใส่หนึ่งก็สูนใส่หนึ่ง สูนใส่รถเสียงดัง สูนใส่ผู้อื่นเฮ็ดบ่ได้ดังใจ มีเบิด อย่าลืมนั่นแหละ อารมณ์ความรู้สึกนะ ทั้งหลายเหล่านั้นเฮ็ดให้เฮาไปสู่อบาย คนที่สิไปสวรรค์ โอ้ย บ่ค่อยเว้าปานใดดอก แต่ว่าคนเว้าแต่เรื่องคนสิไปนรกเนาะ สวรรค์มันเป็นตาเป็นตาไปหน่อยโพดนะ ทานโดยบ่หวังสิ่งใดตอบแทนจั่งซี้แหม มันบ่อยากมีนะ เลยว่า ทานซื่อๆ นี่ ทานคือขี้นี่ บ่ต้องคิดถึงนี่นะ เฮ็ดเป็นอยู่บ่ล่ะ เนาะ ส่วนน่ะมันบ่แม่นที่มันมีแต่หวังผลในทานเนาะ หวังผลในทาน สิทานจักบาทหนึ่งพุ้น กูสิซื้อเอาแล้ว จักว่าสวรรค์วิมานต่างๆ ซื้อเอาแล้วความร่ำความรวย ซื้อเอาแล้วในยศถาบรรดาศักดิ์ มันคิดจั่งซั้นเลย ลงทุนน้อยๆ นั่นแหละ จั่งซั้น ถ้าลงทุนขึ้นมาหลายแน่ ก็อยากทวงบุญคุณจากคนที่เจ้าของไปทานให้ก็มี กูเฮ็ดนำคักคือหยังกับหลวงพ่อนี่ ว่าเด้เนาะ จั่งซั้นเด้ อีหลีเด้ ไปทวง อย่าไปให้มันสแต็ก ว่าเด้เนาะ มีเบิด หยังก็ดี หลายอย่าง ทุกคนมีความรู้สึกโมโหโทโสได้คือกัน ทุกคนมีวิธีระงับ เกิดเป็นวิธีก็เฮ็ดได้คือกัน ลมหายใจ เนี่ย อยู่เท่านั้นแหละ อย่าไปเฮ็ดหยังมาก แม่นเจ้าสิบ่รู้จักธรรมะจักคำเลยก็ซ่าง แม่นเจ้าสิหูหนวกก็ตาม เจ้าสิตาบอดก็ซ่าง เจ้าต้องมีความรู้สึกได้ เจ้าต้องเข้าใจได้ ในความรู้สึกอันนี้ เจ้าก็ต้องมีลมหายใจ ตาบอดกับหูหนวกก็หายใจได้อยู่เด้ล่ะ ถ้าบ่หายใจมันก็ตายนั่นตั๊ว มันสิมาได้ฮอดปานนี้บ่เนาะ เข้าใจบ่ล่ะ คนหูหนวกก็ได้รับความรู้สึกได้ มันก็สั่งสอนกันได้อยู่ คนตาบอดจั่งซี้ เขาก็ยังสอนกันได้อยู่เนาะ นั่นแหละ มีความรู้สึกพอใจและไม่พอใจ โกรธเกลียดได้คือกันเนี่ย บ่ว่าตาบอด บ่ว่าหูหนวก อ่านหนังสือออกหรือบ่ออกก็ซ่าง นี่แหม เฮากำลังบอกความจริงของหลายหมู่สัตว์โลกทั้งหลายเวียนว่ายตายเกิด เพราะอารมณ์ความรู้สึก คือความพอใจและบ่พอใจ ผู้ใดดับความพอใจและบ่พอใจได้ ผู้นั้นก็บ่เกิดอีก จะเอิ้นว่านิพพานก็เอิ้นตั๊ว มันสิซื่อว่าได้ซ่างแม่งตั๊ว ภาษาซื่อมัน แม่นบ่ล่ะ สิเอิ้นว่าธรรมชาติ สิเอิ้นว่าหยังก็แล้วแต่ หิแม่งสิเอิ้นดอก เฮาบ่ได้งึดเด้ ภาษาซื่อมัน จักว่าล่ะ นั่นแหละ จั่งซั้น ผู้ใดเข้าถึงที่สุดแล้ว บ่มีหยังจักอย่างดอก ว่างเบิด ว่าง จักว่าล่ะ แปลไปอีกบ่ได้ เพราะว่ามันบ่มีรูปร่าง มันบ่มีตัวตน มันบ่มีความรู้สึก มันเอาบอกกันบ่ได้ แต่ว่าศูนย์ขึ้นหัวใจเต้นตึบๆ มันก็ยังบอกกันได้อยู่ มันคือกันได้อยู่ เนาะ ดีใจ ห้าวดังๆ สิก็ยังบอกกันได้เด้ รสชาติแซ่บนัวแนวนั้น มันยังบอกกันได้อยู่เด้ แต่ว่าตัวนั้นของไผของมันซะไป ถืกไผถืกมันซะไป จั่งซั้นแหละ เอ้า สมาทาน